నమస్కారం అండి. నేను డాక్టర్ మోవా శ్రీనివాస్ మాట్లాడుతున్నాను. మామూలుగా మీ ఇంట్లో మీరు చూస్తుంటారు చాలామంది గురక పెట్టడం అనేది ఒక సర్వసాధారణమైనటువంటి ప్రాబ్లం. ఇది మామూలు గురక అనుకుంటాం, కానీ ఒక్కొక్కసారి ఏమవుతుందంటే మీరు ఈ గురకతో బాధపడే వాళ్ళు ఒక 10 ఏళ్ళు 15 ఏళ్ళ తర్వాత అప్పుడు డాక్టర్ దగ్గరికి వెళ్తారు. వెళ్ళిన తర్వాత డాక్టర్ అంటారు మీకు ఈ గురక అనేటటువంటి దానివల్ల మీకు ఇంకా కొన్ని ప్రాబ్లమ్స్ వచ్చాయి, మీకు బీపీ వచ్చింది, మీకు ఊపిరి ఆడట్లేదు, దానికి ఏదో అప్పుడు ఒక మిషన్ పెట్టుకోవాలి రాత్రి, ఇట్లాంటివన్నీ చెప్తుంటారు. సో దాని గురించి ఏదో తెలుసుకుందాం. ముందు గురక పెట్టడం అనేది ఎందుకు వస్తుందంటే మీరు గాలి తీసుకునేటప్పుడు నోట్లో పాసేజెస్ సన్నగా అయిపోయిన వాటిలో అప్పుడు దాంట్లో ఎక్కువ గాలి పీల్చుకున్నప్పుడు ఆ గాలి ఈ సన్న నేరోడ్ పాసేజెస్ గుండా లోపలికి వెళ్తున్నప్పుడు గురకలాగా శబ్దం వస్తుంది. ఫర్ ఎగ్జాంపుల్, రాత్రిపూట ఇలా పడుకుని ఉంటారు, వెనక్కి మామూలుగా వెలకెల పడుకుంటారు కదా ఎవరన్నా. పడుకున్నప్పుడు ఈ గొంతులో కింద ఉన్నటువంటి ఈ సాఫ్ట్ మజిల్స్, కొంతమందికి ఫ్యాట్ ఉంటుంది, ఇదంతా కూడా ఇలా పడుకున్నప్పుడు వెనక్కి పడి ఈ నోటి వెనక భాగంలో ఉన్నటువంటి ఎయిర్ పాసేజెస్ కొంచెం సన్నబట్టడం జరుగుతుంది. అప్పుడు రాత్రి నిద్రపోతుంటే మీరు చూస్తుంటారు గాలి చాలా దీర్ఘంగా మెల్లగా గాలి తీస్తుంటారు, మెల్లగా తీస్తారు, బాగా ఎక్కువ గాలి తీస్తారు. అప్పుడు గాలి ఈ నేరోడ్ పాసేజ్ గుండా గాలి పోతున్నప్పుడు ఈ సాఫ్ట్ లోపల ఉన్నటువంటి సాఫ్ట్ టిష్యూస్ ఏవైతే ఉంటాయో, అంటే గొంతులో బోన్ ఉండదు కదా, బోన్ ఉండదు, అవి ఇలా ఆడతాయి అన్నమాట. ఆడినప్పుడు ఆ శబ్దం అంటూ వస్తుంది. అది మనం గురక అంటాం బేసికలీ. సో మెకానిజం మీకు అర్థమైంది కదా. సో ఇక్కడ గొంతు వెనక భాగంలో, నాలిక వెనక భాగంలో అక్కడ నేరో అవ్వాలి, గాలి దీర్ఘంగా పీల్చుకోవాలి, ఈ రెండు జరిగినప్పుడు జరుగుతుంది. సో గాలి పీల్చుకోవడం అనేది నిద్రలు అందరూ జరుగుతుంది. కానీ ఎవరికైతే ఈ గొంతు భాగంలో అడ్డంకి వచ్చి సన్నబడుతుందో, అంటే గొంతు వెనకాల టాన్సిల్స్ అని ఉంటాయి రెండు వైపులా, పిల్లల్లో టాన్సిల్స్ వాళ్ళ కావచ్చు, పెద్దవాళ్ళు అయిన తర్వాత కామన్గా 40 వయసు వచ్చినా కొంచెం అటు ఇటుగా ఉన్నా బాగా లావుగా అయ్యి ఈ మెడ భాగంలో ఫ్యాట్ ఎక్కువ వస్తుంది. సో ఫ్యాట్ ఎక్కువ వచ్చినప్పుడు ఈ వెనక్కి పడుకున్నప్పుడు ఈ ఫ్యాట్ అంతా కూడా వెనక్కి పడి ఈ నాలుక మీద పడి నాలుక పైకి వచ్చి నేరో కావచ్చు. మూడో ప్రాబ్లము ఎలర్జీస్. ముక్కులో ఎలర్జీ ఉన్న వాళ్ళకి చలికాలంలో కానివ్వండి, ఏసీల్లో కానివ్వండి, ముక్కు బ్లాక్ ఉండటం, అలాగే ఆ గొంతు వెనకాల ఈ ముక్కులో ఉన్నటువంటి సెక్రేషన్స్ ఏవైతే ఉంటాయో అది వెనక్కి సెక్రేషన్ చీమిడి అంటాం, అది వెనక్కి పోవడం. సో ఈ ముక్కు బ్లాక్ అయినప్పుడు ఈ నేరో ముక్కు ఒకటి సన్నగబడవచ్చు, గాలి తీసుకోవడం కష్టమయ్యి అప్పుడు కూడా ఈ సౌండ్ వస్తుంది, చప్పుడు వస్తుంది బేసిక్లీ. సో ఇవి లాస్ట్ కారణం ఏంటంటే ఆల్కహాల్ తీసుకున్నప్పుడు వాళ్ళు అంత స్పృహ లేకుండా ఎక్కడన్నా పడుకున్నప్పుడు సేమ్ పద్ధతి జరుగుతుంది. సో నిద్రపోతుంటారు, వాళ్ళకి ఆ నిద్రపోయే టైంలో వాళ్ళకి గనక ఎడిషనల్ ప్రాబ్లమ్స్ ఉన్నప్పుడు, ఫర్ ఎగ్జాంపుల్ ఈ ఎక్కువ ఫ్యాట్గా ఉన్నప్పుడు కానివ్వండి, లేకపోతే ముక్కు బ్లాక్ ఉన్నప్పుడు కానివ్వండి, వాళ్ళు గాలి దీర్ఘంగా తీసుకోవడం వల్ల ఈ సౌండ్ వస్తూ ఉంటుంది. సో ఇవి కారణాలు, మెకానిజం గురించి మాట్లాడాం. సో గురక ఉన్న వాళ్ళు ఏమి చేయాలి? ముందు ముక్కులో ఉన్నటువంటి బ్లాక్ ఏమైనా ఉంటే ఆ బ్లాక్ తీసేయడానికి చిన్న చిన్న డ్రాప్స్ ఉంటాయి. అవి మీ ఈ లోకల్ ఫిజిషియన్ ఎవరిని అడిగి చెప్తారు. ఆర్టర్విన్ ఒక డ్రాప్ ఉంటుంది, నాసో క్లియర్ అన్నటువంటి ఉంటాయి, ఇట్లా కొన్ని ఉంటాయి. సో ఆ డ్రాప్స్ 2 చుక్కలు కనుక ముక్కులో వేసుకున్న రాత్రి పడుకునే ముందు ఎస్పెషల్లీ ముక్కు చూసుకొని, ముక్కు బ్లాక్ ఉందా, నాకు జలుబు ఉందా, సర్ది ఉందా, దానివల్ల ముక్కు బ్లాక్ అయిందా చూసుకొని 2 చుక్కలు ఒక పక్క, 2 చుక్కలు ఇంకొక పక్క వేసుకున్నట్లయితే బ్లాక్ క్లియర్ అవుతుంది, మీకు గాలి తీసుకోవడం సింపుల్ అవుతుంది. ఇవి ట్రీటబుల్ కాజెస్. ఇకపోతే ఎవరికైతే ఎక్కువ ఫ్యాట్ ఉంటుందో, మెడ మీద అంతా ఎక్కువ ఫ్యాట్ ఉంటుంది, డబుల్ చిన్ అంటారంటే ఈ గడ్డం కాకుండా గడ్డం కింద ఫ్యాట్ ఎక్కువ ఉండటం వల్ల రెండో ఒక గడ్డంలాగా తెలుసు, డబుల్ చిన్ అంటారు దాన్ని. మెడ మీద ఎక్కువగా ఫ్యాట్ ఉంటుంది, వాళ్ళు బరువు తగ్గే ప్రయత్నం చేయాలి. ఎందువల్ల అంటే దీని గురించి మళ్ళీ మాట్లాడతాను, అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా అంటారు. సో వాళ్ళు బరువు తగ్గే ప్రయత్నం చేసి, బరువు తగ్గడం కష్టము, ఎక్కువగా బరువు ఉన్నారు అనుకుంటే బెరియాట్రిక్ ఆపరేషన్ చేసుకున్నా సరే అప్పుడు ఈ వెయిట్ తగ్గితే ఈ ప్రాబ్లం తగ్గుతుంది, గురకని ప్రాబ్లం తగ్గుతుంది. గురక ప్రాబ్లం తగ్గడానికి అవసరం ఏంటంటే గురక వల్ల ఒకటి నిద్ర పట్టకపోవచ్చు, బీపీ రావచ్చు,
ఆ, గుండె కొట్టుకోవడం చలనంలో డిఫరెంట్గా కొట్టుకోవచ్చు, ఫాస్ట్గా కొట్టుకోవచ్చు, ఇట్లాంటివన్నీ కూడా గురక వల్ల వస్తాయి. సో దీన్ని మనం ట్రీట్ చేసుకోవడం చాలా అవసరం. ఇంకా సింపుల్ మెథడ్ ఫస్ట్ స్టార్ట్ చేయాల్సింది ఏంటంటే రిక్లైనర్ చైర్స్ అని ఉంటాయి. రిక్లైనర్ చైర్స్ అంటే మనం పాతకాలం పడక కుర్చీలు అంటాము, తెలంగాణలో దాన్ని ఆరాం కుర్చీ అంటారు. సో ఏదైనా తెలుగు హిందీ తేడా అంతే బేసికలీ. సో రిక్లైనర్ చైర్స్లో పడుకున్నట్లయితే కనుక ఈ ఫ్యాట్ ఈ గడ్డం కింద ఫ్యాట్ ఉన్నట్లయితే అది కొంచెం కిందకు వచ్చి అప్పుడు వాళ్ళు గాలి తీసుకోవడం సులభతరం అవుతుందండి. సో ఇది గురక, దానికి ట్రీట్మెంట్ గురించి మాట్లాడాం. సో దీని మీద ఇంకా మీకు ఏమన్నా క్వశ్చన్లు అనుమానాలు ఉన్నట్లయితే కామెంట్స్ రూపంలో తెలియచేయండి. మనం దీన్ని ఇంకా డిస్కస్ చేసే ప్రయత్నం చేద్దామండి. నమస్కారం.